안녕하세요, 친구들. 유지예요. 오늘은 어디가? 어디 가나요? 마산 지바다 도서관에 갑니다. 저기 우리는 동작교역에 택시 타고 왔는데 택시 오면 아지랑이가 올라오는데 아지랑이가 올라왔어요. 너무 더워가지고 데프리카. 동대구역에서 내릴 사람은 지금 내리세요. 일단 기차표가 없어요 지금. 샀어? 방학이라서 원래는 부산에 갈까 했는데 오늘 엄마가 무계획으로 나왔거든. 그래서 택시 안에서 급하게 일정을 짰어. 이런 엄마를 봤나. 기차표 예약했어? 무사히 예약했는데 조금 걸려 1시간 정도 뒤에라 가지고 점심을 먹고 출발하도록 하겠습니다. 마산 지혜의 바다 도서관. 택시 기사님이 여기 세워주셨는데 무슨 골목이야, 그치? 근데 이렇게 보니까 보여. 경상남도 교육청 마산 지혜의 바다 도서관. 빨리 가러 오세요. 사투리 쓰고 있는데. 그게 사투리인데 사투리지. 사투리. 와, 바로 옆에 학교도 있어. 그치? 부럽다. 여기 다니는 학교 다닐 때. 이름은 무엇일까요? 무엇인데요? 엄마한테 나이는 퀴즈야. 아까 행복학교 아니었어? 아니야. 그럼 뭔데? 문 닫힌 거 아니야? 저쪽인가? 에헤? 여기는 여기 입구가 어디지? 그치? 입구를 알 수 없어. 여긴가? 린싱터래. 드디어 도착을 했습니다. 시원해. 와. 우와. 와. 이제 저 옆으로 가봐. 이지야, 저쪽으로 가봐. 우와, 이거 뭐야? 잘 그렸다, 그치? 이것도 봐봐, 유지야. 먼저 나 갈아 싶기다. 먼저 가시고 이거 봐. 자기한테 중간 하라고 여름과 관련된 책이야. 너무 예쁘다. 관리를 간단하면 다음에 간단하면 가면 만나고 안 가서 힘들어. 자기 만. 왔다. 우리 이제 2층으로 가봅니다. 1층에는 유아존인 것 같아요. 우와! 와! 공연 안 돼, 일단. 공연도 안 돼. 저봐, 앞에 공연한대. 오늘 음악 공연 있다 했거든? 너무 좋지, 카페도 있고. 자리를 잡아야 돼. 응? 유자. 일단 자리를 맡아야 될 것 같아. 공연이 있어서. 와. 와.
뭐 읽고 있어? 엄마 이거 봐봐. 턱살이 장난 아니야. 뭐 읽고 있는데? 홍성대학원 명성항호. 멋진 거 읽고 있는데 여기 너무 좋다. 엄마의 코 아빠의 엄마의 코 아빠의 엄마의 바바 한국 사람? 너는 마산 사람? 여기 어디나? 마산 지혜 바다 도서관이 있다. 여러분들 공연 재밌게 보세요. 엄마 예뻐 아빠 예뻐 위대한 추장딸 뭐하나? 우와. 아, 뭐하나봐. 무슨 말? 저거 주사기야. 이게 뭐야? 와. 아무 이유도 없이 정말 착한 딸이 되고 싶어. 하지만 난 이렇게 바닷가에 또 서 있어. 하늘대로 가는데 다른 좋은 날이 그래도 숨지만 다시 내 말이 잘못 나왔어요. 다시 처음부터 해도 괜찮을까요? 네, 죄송합니다. 다시 틀어주세요. 어쩐지 뭔가 이상했어요. 엄마. 7살. 우리 바다 멀리 끝자리까지 나는 바라고 왔어. 아무 이유도 없이 정말 착한 딸이 되고 싶어. 하지만 난 이렇게 바닷가에 또 서 있어. 하나
가고 싶어. 수평선 넘어 뭐가 있을까. 저 하늘만 닿은 그곳이 날 불러. 그 누구도 모르는 곳. 바다에 나가면 바람이 도와주지. 날 할 거야, 떠날 거야. 감사합니다. 무슨 책 읽어요? 예주씨? 예주씨? 무슨 책 읽어요? 책 보여줘요.